హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఇట్స్ మీ కీర్తి. ఈ వినాయక చవితికి పూజ బ్యాక్‌డ్రాప్‌కి సింపుల్‌గా డెకరేషన్ చేసుకుందాము. వినాయక చవితికే కాదు, ఏ పూజలకైనా సరే సింపుల్‌గా ఇలా డెకరేషన్ చేసుకుంటే అందంగా ఉంటుంది అండ్ చాలా ఈజీగా కూడా అయిపోతుంది. ఒక్కరైనా సరే ఈజీగా చేసుకోవచ్చు. ఇప్పుడు మీకు చూపించడానికి ఆర్టిఫిషియల్ ఫ్లవర్స్ అయితే యూజ్ చేశాను. బట్ పండగప్పుడు మీరు రియల్ ఫ్లవర్స్‌తో చక్కగా డెకరేట్ చేసుకోండి. బ్యాక్‌డ్రాప్‌లో శివుడి నామం రావడానికి ఈ విధంగా చేస్తున్నాను. మీ దగ్గర పెయింట్స్ లేకపోతే పెయింట్ ప్లేస్‌లో పేపర్ కట్ చేసుకునైనా సరే అలా అంటించుకోవచ్చు. నెక్స్ట్ నామం చుట్టూ ఇలా ఫ్లవర్స్‌ది అంటించేస్తున్నాను. ప్లాస్టర్‌తో అంటిస్తున్నాను. రియల్ ఫ్లవర్ అయితే చామంతి కానీ, బంతి కానీ ఒక్కొక్కటి అంటించుకున్నా సరే చూడడానికి బాగుంటుంది. బ్యాక్‌డ్రాప్‌లో స్టాండ్ కోసం డబ్బాలో మట్టి పోసేసుకుని కర్రలతో అలా సెట్ చేసుకున్నాను. నెక్స్ట్ ఏదైనా క్లాత్ తీసుకోండి. శారీ కానీ, చున్నీ కానీ ఏదైతే మంచిగా అనిపిస్తుందో బ్యాక్‌డ్రాప్‌కి అది పెట్టేసుకోండి. తర్వాత ఫ్లవర్స్‌తో డెకరేట్ చేసేసుకోవడమే. బంతి పూలతో ఇలా డెకరేట్ చేసుకుంటే చాలా బావుంటుంది అండ్ చాలా సింపుల్‌గా కూడా అయిపోతుంది. నెక్స్ట్ ఆ బ్యాక్‌డ్రాప్ పెట్టేసుకొని ఇంకా దేవుడిని పెట్టేసుకోవటమే సింపుల్‌గా అయిపోతుంది. ఇంతే సింపుల్‌గా ఇంకో 2 బ్యాక్‌డ్రాప్స్ అయితే చూపిస్తాను. అవి కూడా చాలా సింపుల్‌గా అయిపోతాయి. ఎక్కువ పనుండదు. మనం ఇలానే ఇంట్లో అందంగా చేసుకోవాలనుకుంటే మనకి ఫస్ట్ స్టాండ్ అయితే ఉండాలండి. ఆ స్టాండ్ సింపుల్‌గా మనం ఇంట్లోనే చేసుకోవచ్చు. జస్ట్ మనకి 3 కర్రలు, 2 కంటైనర్లు మట్టి ఉంటే సరిపోతుంది. మీకిప్పుడు చూపించే బ్యాక్‌డ్రాప్స్ అన్నీ 3-4 ఫీట్స్ లోపలే ఉంటుంది హైట్. వీటినే మనకు కావాలంటే 6 ఫీట్ వరకు కూడా ఎక్స్‌టెండ్ చేసుకోవచ్చు సేమ్ డిజైన్ యూజ్ చేసి. ఇక్కడ సేమ్ ఫ్యాబ్రిక్‌నే 2 సైడ్స్ పెట్టుకుని ప్రిల్స్ లాగా పెట్టుకుని ఒక దగ్గరికి టై చేసేస్తున్నాను. దానికక్కడ మనం వేరేగా డెకరేట్ చేసుకోవచ్చు. ఫ్లవర్స్ అయి చుట్టేసి అండ్ 2 సైడ్స్ ఇలా చేసేసిన తర్వాత పైన అయితే నేను ఈ ఆర్టిఫిషియల్ ఫ్లవర్స్ అయితే యూజ్ చేస్తున్నాను. మీ దగ్గర ఇవి లేవనుకోండి, రియల్ ఫ్లవర్స్ మన బంతిపూల మాలలు ఉంటాయి కదా! సో, ఆ దండల్ని డిఫరెంట్ కలర్స్ కానీ, సేమ్ కలర్స్ కానీ డిఫరెంట్ హైటుల్లో మనం హ్యాంగ్ చేసినా సరే బ్యూటిఫుల్‌గా ఉంటుంది.